khaile khaile chipai chipai veini jun nili idinni ya biker brotherhood bb third anniversary charity ride anei dona a Oh, the head in. Do you have a tank car? Do you lay? Do you have a bridge? Ma, do you have a car? Who? I saw the hawk. The rod, baby. That man. Boy, the food. I saw the hawk. Only air. Do you have a boat? Rina. Do you have a mechanic? Hey, do you have a car here? I got a jet lag since 2011. I don't know. Had you in here? Sit on Hey, do you look cool on the air? Think I can jam out like here. Think it omzia. Think it omzia, omzia omlo, can jam flat. When you're here in. I'm on a song to there, every time right here. When be the crazy biker hit, milk up a little bit, yes, and all. And he hits a little hick in the saw. Cop, my at the evening, I know, yeah, when be him on crazy biker. I knew, Did you get in? Do you like a long maker? Go on to that. And then, oh, no one. Land! Woo! My sec, hold on. Hello, hello. Hey, công an rồi hôm nay cho nó chậm phai đấy khi nải đó đấy nhỉ, nải đó thì đã làm xuống đấy đó lâu rồi tụi con sáng dùng dùng tại vì đó na, mà thấy lòng khóc mày. Ồ, thế nên hay tụi khu lúa sáng sớm lại thế đó, tụi khu lúa lát về nhỉ. Thì khu lưu hì khó tế đạo tên nì á hì công tung xây xây bên nì mây á Thì khu lưu khó trần trinh trang bùi Sinh xa xa lần đà năng yên 2011 á lần đà xuân Thì hì nì ô thì khu lưu khu á trần trinh trang bùi Thì hì nì á Khi đại hình nông bùi á trả nạ Hắn muốn sâu đấy anh Thì khu lưu ác lãng mẹ cái này, thì khu lưu có chung ạ Tui khu lưu Ờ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 
chừng rượu rượu tắt mày cái thùng mò tiếng hát cho đến thứ gì à tì tắc tắc thấy đâu đi mò thì đi hàng vai tan chuyện mò vai cái gì off road đều lách được chi tôi là cái mang vật gì đâu à cái tổ rượu rượu bây thì không làm bằng mò là làm bia cái cỏ băng thì thấy thấy em rất vui hả biết bao nhiêu tòa lầu tám mía mía mài anh nói là công việc tại đây là phim phụ đồng ai mà phụ có đang hơi sân thấy rất lâu anh thì không lưu trú vẫn bèo sầu trú để lại mấy ta nè à khổ mà tôi thấy chú xe linh này sầu đốt tổ đô nè mà chú xe linh thì 0.3 in สกอร์ได้รถละหมาดมั้งเขาเรียนเขาเรียนรถละหมาดกันเป่งได้โดนนะที่แต่สมภัยรถลำปักกันมั้งลุงเลยรถละหมาดกันเฉาโดนแล้ววะนี่แต่ละเออเริ่มเปลี่ยนผู้ฟังนะอาจารย์เปลี่ยนสักไหมอ่ะก็งี้เฮ้ยฉันได้ตัวคั่วเลยตั้งตัวสกเอ็มมันจุดได้ออกมาทราฟิกเกอร์ยันมาโซนนะฮะก็เวเซแล้วกับน้ำปอจอยมัวยันเวเบกเบกนะสุขภาพปกันเซลชินตักนะอามานี่พักตัวอังเซลินหาจุดถกเวอะเอออัดถอถอนะฮะถกเวนี่เฮ้ยตุ้มนี่สิ่งกงละมาเฮนินนั่นท้องนะสาเสียตาเฮ้ยอะไรเนี่ยนั่นประคัดจะห้อยจานะเกี่ยหิมีกระเช้าฟักหรอวะตรงนี้นี่กระเช้าหรอวะเฮ้ยซูซูกิ250ค่ะล่ะจุดสัก250ตันเทียฟุกไปที่ไหนแต่เนื้อละประคัดจริงอ่ะแต่ละดังห้องพอดต้องมีกระเชียร์อ๋อรัวพบไม่กงสัวตันฟุกนั่นสิเนี่ยตาเรียดเลยมีเรียดเลยเดียวเซ็งเซ็งโซเจปะไฮบอกโมยินดีกันใจหุ่นเนื้ออันนี้ชาวร้านเดียร์จะจามเดียร์ไม่เกี่ยวชูสกุลเดิมฟังไหนกันในฟังเองไอ้มาถึงนะการใส่หุ่นอันนี้ชาวต่อจะจามจนต่อการใส่ตัวนี้ก็จะเดือดเล็กโดนนะหรือจามเดือดเล็กอะไรนั่นเองใช่ไหมเดือดร้อนมั้งไงก็ดินได้ตังค์รำปีอุปเทยตัดเราตัดจระดูกมาส่วนตัดรำปีอะเอ็มทีวันไฟฟันไหนไล่ไอ้งดจนให้ทูฟิฟตี้เขาจนสวีดสร้างครบใหม่เฮ้ยมารำปีอย่างไงนี่เอ๊ะกันกูฟังได้ว่าไงเฮ้ยเอาไปที่ไหนล่ะเนี่ยอ๋อเฮ้ยรำปุยานี่อ๋อเดินไปไพ่บอกกันเสียงอ่ะเป็นรถปั๊มครับมั้งเฮียนี่จะส่งขวากันรู้ตาส่งขวาลุงเดินสักแล้วไหมอันใจทรัมป์ทำมันเบียกันหันเองแต่ใจอันเบียกันขั้นเราเป็นเชียดได้ยังโมอันดีฮีเราเชียดดันไปกันดีฮีใจเบียกันถึงขั้นยังโมอันสัตว์ตัวดีฮีอะไรเพื่อไปเรื่องแรงดำดำขั้นนี้อะตรงไหนเศร้าแท้ไหมจะส่งขัว
chân chân tang bùi ai chị là ô cảm ơn tụi mình đã hô cấp tụi mình đã hô anh ta đó thế thì mình tu ru ăn đủ ra tay mình tu ru nè đi về lộc mẹ cả sẽ sống khua anh đùm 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 khóc mày anh khua hi ấy rồi phê cho các hệ mà à sụp sụp đặt tao không về rồi bị tao đùng phê hiện mà anh khua thế em khóc mày sẽ sống đồ tại hiện CTI mình hành gì CTI bảo hi ê anh sẽ đem bốc chú sẽ sống ở hiện in lớn dài bụi à, mình ở trường văn mình học miếng cái thành school cái bút chuyện lớn dài bụi à, nhiều khi lại school học hiện in, chẳng hạn school nào mà, là chọn NSS cái nhà trang tổ bốc à, work camp cái này nè, cho nên cho trang hai school cái lại mua hai sinh ra school cái lại hẳn nè, xả đi ngay theo xả, tụi tôi mình soi tụi tôi phải cái tổ lộc à, xả sang xuống theo những cái gì à. บาสิ่งก็ละเด็กเป็นเพลย์อะใช้ส่งเขาอะไรใช้ส่งล้ำเวลดีใช้รถผู้ไล่มอลุงเล่นทางแล้วไม่อะใช้ส่งโอซีทีไอปอกันจุดแข็งกับเสียไม่จุ่มขันมอกับเชียงต่อเราเอ็นเอสเอสอะไรมั่งเวลสัตว์ชีน่าหายจากเดอะสกูลกันไล่กับชวนินชวนินเอ็นเอสเอสNational Integration Camp Tura Mekalaya Dekan Zukala Tumi Tumi Kalpui Dekha Leming Sang Khi Tuna Asian Agency Say Tupan Ita Te Ini Te Hau Mese Patum Mese Patni Lemi Papali Mi Kan Di Khale Mi Papatum Ni Su O Mi Papatum Le Mese Patni Kan Niyaลุงเล่นชักแล้วไหมก็เจอตัวที่ลักลางเลยฮะเขารู้เรียนเขารู้เรียนได้ข้างในโต๊ะนะเลยจะส่งกันเป็ดอ้อจ้าหู้อ่ะตัวนี้อ่ะมันได้สุดท้ายได้สุดต้นสุดเนี่ยได้ได้แหลมนี่สมงานเนี่ยได้ปวดไหนอ่ะหรือจะตามจันเตอร์ไหมมาเนี่ย MT15 ตัวนั้นทารีเวอร์ชันจุยนั่นก็ที่กันทุ่งชินาอจิกเวกเมียไปเตรียวเมียเดี๋ยวดีตักซาเราเรียนไปต่อเชื่อมโมแกสมเรียกจวงคนเนี้ยหลังเตะตะเรียวเมียสุนันท์สุนินCB 200X นี่รู้จักอ่อนเร็วครบไหมอ่ะตัวนั้นซูซูกิเนี่ยขาทาร์ค่ะอันออฟโรดไบค์เร็วค่ะมีการแข่งขันทุกทีก็ให้หดตาตุกี้ที่ยังไม่เจอนี่ถ้าจะขนาดเร็วที่กติบาร์เราจะเป็นตัวละเหตุเดียซูซูกิเฮ้ยเฮ้ย CTIอันนี้ CTI เก่าทันจะเจอกับ CTI อ๋อไอเฮียสันไปน์เขาสันนั่งยันอมเง่เสียส่งอันเป็นแค่หรือว่าปนิเซ่เขาจะนัดแรก CTI เป็นส่วนนี้อะไอ CTI รำทันเก่าทัน
CTI Dikha Central Training Institute Tining Sriam Mizoram Homkar Tho Mun Ania Kapa Te Ho Han Zon Ania Ram Mun Vel Te Himo Kapa Te Ho Hun La Ya Ram Vel Him Bui Bui Han Vea Tu Vea Rieu Ni Kien Hita Zun Mo Om Tổ Lộ Tên Nghệ Om Trina Dihan In Sring Nun Zun Nima Ya Dihan Kan Kal Chowal Kal Chowang Tổ Phun Kan Sheng Mai Don Zun Nia Sring Nun Pia Lam Ha Oh Vai Mo Chow Vieo Ni Ha Ha Kan Ngay Tua Tren Ni Ngai Ni Kan Nung Chow Mop Mop Nga Dihan Ma Ni Kong Kong Aan Kalang Zun In กันหุ่นค่ะอตอปงากันรอไม่โดนนะเขาเวกันสวนไม่โดนนะซึ่งเปียละมาจนถึงจริงๆก็สั่งโดนดิค่ะเกมมานี้กูตาให้หัดเวนี่ว่าทรายเตวิตรายเสร็จดูละอินละโนปันไว้เลี้ยวไล่ลิมรู้ว่าอ่ะมาเอารอซึค่ะอันนี้ประเทศนี้กันจุงอารมณ์เร็วโดนดิค่ะนี่ไปหมอไล่ซึนี่ ไอ้กับตัวมินาร์เฮาบุลากันตานะอันไปกันหนักซ้อมครบมาซีลเดียวดีมั้งอ่ะหลังซีลเดียวแค่กันดีค่ะ ไล่เองมุ่งเงี้ยดีไงอ่ะCTIไปเราเรียนตัวครบมาขัวเราเขาจันจินฮิซึ่งสาสองกันยิ่งตัดหันบีชินังโอCTIไอเขาจันจินตั้งปุ๋ยแต่ฮิโอ เกมสมทุนมาล้อมเดินทางไปเลยมีเรียดตัวเนี้ยตัวเรียนนี้ก็ได้แข่งขันเราเดียวให้ลำกล้องก็ย้อนหนึ่งเบอร์จูสร้างในสมปริยัตสร้างในสมปริยัตเอ็มโอต้นเลยโอ้สร้างในสมปริยัตเนี่ยสกุลได้อะเยอะใช่ปกติแล้วกันก็ละบ้าสิ่งกันก็ละ อุยยอมังเลยนะการันการค่ะอันหุ่นอ่อนเลยหุ่นนี่แบบประเทศนี้จนถึงข้อมันอาควรจะกันส่วนนะการเล่นแบบสีด้านล่างรัวปุ๋ยฟ้าตอนสู้ละส่วนไทยเบียดเลยว่าจูบิลี่เอ็งวันนี้ก็เชียร์อ่ะให้กับข้ากันเชียนตัดชินเลยว่าเกตีปี ชิลล์คอยล์มันเหรอวะไปไปถุงคานินชิลล์คอยล์ไอ้กันนั้นอ๋ออันนี้เป็นเรื่องเอเชียอ๋อชวนเตรียมพวกเกมการ์ดชนะเรียอันนี้ประเทศนี้จะนู่นข้อบานกันไซซี่หุ่นจุฬาลวกปุ๋ยฟ้าดำฟ้าเพื่อกันช่วยเทโรเล่พวกกันว่าฟ้าด้วยเทเวอ่าใครใครใครอาเทียนชุดเทียนก็เทียนแรกชุดนี้เอ๊ะชี้นี่นะ ไรปีเตตันเทียนเขาไปยังไงดูไหมใส่ตัวข้าวไรเดี๋ยวเส้นสายช่วงข้ากันนักเทรดดีหรือวะกันไรดีเดี๋ยวแป้งไอ้ปามิงอ่ะรีดทะเลปะปะครบไหมอ่ะอันนู้นกันซุยเมกอันนี้ ตัวนี้เลยเห็นไหมอ่ะให้อนุเพชรเพชรแล้วไอ้ตัวตำครบไอ้ยังจนเรียนอ่ะWelcome to Darlon Forest Subdivision ที่นี่สำหรับกลุ่มไว้ไม่กันหลงจะจีนปุ๊กอ่ะก็เสียแล้ว
Tui chuanin tui rin ikan kan tua chal fil group luma. Ancan sotot dira ni suo kholu lian po kem som ni suom tua.